యాన్ చేసినప్పుడు అదేనండి ఆవలింతొచ్చినప్పుడు మనం చూసిన వాళ్ళకి కూడా ఎందుకు యాన్ వస్తుందో తెలుసా? యానింగ్ అనేది మన బాడీలో జరిగే ఒక న్యాచురల్ ప్రాసెస్. ఇది ఎక్కువగా నిద్ర సరిపోకపోయినప్పుడు, బోర్ అయినప్పుడు లేదా స్ట్రెస్ ఉన్నప్పుడు వస్తుంది. సైన్స్ ఏంటంటే యాన్ చేసినప్పుడు మనం ఒక డీప్ బ్రెత్ తీసుకుంటాం. దానివల్ల మన బ్రెయిన్‌కి ఎక్స్‌ట్రా ఆక్సిజన్ రీచ్ అవుతుంది. ఇది బ్రెయిన్ టెంపరేచర్‌ని కంట్రోల్ చేసి మనం కొంచెం అలర్ట్‌గా ఉండడానికి హెల్ప్ చేస్తుంది. ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే యానింగ్ కంటేజియస్. ఒకరు యాన్ చేస్తే చూసిన వాళ్ళకి కూడా యాన్ వస్తుంది. ఇది మన బ్రెయిన్‌లో ఉన్న మిర్రర్ న్యూరాన్స్ వల్ల జరుగుతుంది. కానీ ఫ్రీక్వెంట్‌గా యానింగ్ వస్తే ప్రాపర్ స్లీప్ లేకపోవడం, వాటర్ తక్కువ తాగడం లేదా స్ట్రెస్ ఎక్కువ ఉండడం అని మీనింగ్. సో, నెక్స్ట్ టైం యాన్ వచ్చినప్పుడు టెన్షన్ అవ్వద్దు. మీ బ్రెయిన్ చెప్తోంది ఆక్సిజన్ కావాలి, రెస్ట్ కావాలి. ఫాలో ఫర్ మోర్ సైన్స్, హెల్త్ అండ్ ఎన్వైరన్మెంట్ ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్.